자, 파종 5일차입니다. 오늘은 첫 관수를 할 예정입니다. 여기 잘록병 약이랑 육묘에 도움되는 약을 혼합했습니다. 한 1000배 미만으로. 지금 물 온도는 지금 27.7도, 한 28도 가량 됩니다. 요걸 물을 여기 트레이에 담아서 저면 관수를 할 겁니다. 물 온도는 25도가 제일 적당하다고 합니다. 지금 27.7도니까 저기 분할하면 한 25도로 떨어지지 않을까 싶습니다. 자, 저면 가수를 하면은 저기 있던 아이들이 이제 바깥으로 나옵니다. 그때 얼마나 나왔는지 한번 영상을 찍어 보겠습니다. 감사합니다.